เอาพ่อเจ้า งัวเจ้าเสียอยู่ไส นั่นอยู่หม่องอัน หม่องอันผูกกัน ไอ้ถุงพุ้น หม่องพุ้น ถุงขาวบ่ครับ แม่น อยู่หนองหัวลิงเด้อครับ หนองสำแหมด หนองสำแหมดบ่ เออ งัวเสียอยู่หนองสำแหมด เออ สีหยังครับ ลักษณะ สีน้ำตาล น้ำตาล เออ น้ำตาล ประมาณนั้น งัวประมาณปีหนึ่ง ปีหนึ่ง เออ งัวสาว งัวสาว ซื้อมาโดน ซื้อมาราคา 40,000 บ่ครับ แม่น ซื้อมาราคา 40,000 คันไผเห็นงัวสีน้ำตาล เลาะแถวไอ้ตำบลเฮา หนองแก้ว หนองแวงนี่ครับผม ก็นำหาให้เด้อครับ เพราะว่ามันดูด มันบ่ค่อยคุ้นพื้นที่เนาะ นำหาให้นะครับ จักเอิ้นเขาเจ้าสิเอาลอยไปก็บ่ฮู้ เพราะว่าเฮาเฮ็ดงานแหม อยู่เฮือน เก็บของเก็บหยัง ครับ เออ มันมีงาน มีการอยู่หั่น พอดี คือย่านอยู่สองอย่าง ย่านมันหนีเองกับคนมาลักนี่ล่ะ แม่น มันก็บ่ฮู้คือกัน เออ อันน่ะมีสองอย่าง มีสองอย่าง เออ อยู่ เอาให้พิกัดไหมครับ พิกัดอยู่หม่องใดก่อน หม่องใด หนองสำแหมด หนองสำแหมด เออ เลาะเถียงพ่อใหญ่บุญนี่ เลาะเถียงพ่อใหญ่บุญ พ่อใหญ่ไพนะครับ คันไผเห็นงัว สีน้ำตาล สีน้ำตาล งัวสาวประมาณปีหนึ่งนี่ล่ะ งัวสาวประมาณปีหนึ่ง อยู่หนองสำแหมด ก็นำหาให้เด้อครับผม คันเห็นก็รายงานบอกแหน่ เพิ่นก็นำหาแต่เที่ยงพุ้นเนาะ แม่น บ่ทันเห็นอยู่ ครับผม คันเห็นก็บอกได้เด้อครับ ประกาศครับ ประกาศ ประกาศ หนองสำแหมด เพิ่นนำไปหม่องนี้ประจำนะครับเนี่ย มันก็กินอยู่นี่ติ มันก็ปกติอันฝังหลักบัดเดียวก็อยู่เนาะ นี่มันหนีทั้งหลักทั้งกอหญ้าเลยครับ ไอ้หญ้ามันขาดไปนั่น จักสิแม่นอีหยังก็บ่ฮู้ เฮาก็บ่ฮู้ ก็บ่ฮู้กันเนาะ แม่น กำลังนำหาอยู่ อ้าว กูอันเฮ็ดอันเรียบร้อยแล้วมาเบิ่ง ครับผม จับกลับไปพี่จอยนะ โอเคครับผม เออ ครับ นำหาเลยครับผม